國際新聞，閣來看泰國曼谷的審計大樓，因為緬甸地動崩去，搶救已經第六工囉，閣有70外個人失蹤。因為離黃金期72點鐘已經誠久囉，昨昏泰國政府嘛佮搜救團隊討論講，準備欲大規模來挖，嘛望講哦，閣有奇蹟出現。另外，泰國的特別調查局嘛指出講，中國中鐵十局以泰國人來冠名股東，涉違反外國人商業法定罪，要求愛處理。 200ส่งคนไปตัดข้างบนทีละท่อน แล้วให้500ร้อยร้อยเฉลี่ยร้อยโซ่แล้วก็ยกออกมาไว้ข้างล่างทีละท่อนเพื่อ 大型機具開始入場，透過美軍的掃描儀會當看著，猶有70外人牢佇內底。目前搜救的行動以 A、B、C 三區為主，其中 B、C 兩區較倚停車場人數恐驚會較濟。外口等待家屬希望有好消息，政府佮民間單位也積極咧安搭。 มาด้วยกันหนีออกมาทันครับหนีออกมาทันทำงานอยู่ชั้นห้า อ๋อ ชั้น ตอนชั้นอื่นตอนนั้นพี่อยู่ชั้นห้าพี่ก็เลยออกมาทัน ครับ ออกทางไอ้ลานจอดฝั่งลานจอด มีความกังวลใจว่ามันเลย72ชั่วโมงแล้วนะครับ มันต้องเอากองขุดปูนออกให้หมดแล้วตอนนี้ครับ ต้องค้นทั้งข้างบนออกย้ายเศษปูนออกให้หมดครับตอนนี้ครับกังวลตรงนี้ครับ แต่ก็ยังมีความเชื่อมั่นอยู่ ครับครับครับ เรามาด้วยกันทั้งหมด 11 ตัวครับ 11ตัวเหรอคะ ใช่ครับ ต้อง有 ให้กำลังใจญาติของผู้ประสบภัยมาครับ standby เพื่อที่จะเข้าอย่างต่อเนื่องแม้แต่เป็นประเทศที่ทุกคนกำลังเศร้าใจ เวลาหนึ่งเล็ก ๆ ที่เขาไปให้รอยยิ้มกับเด็กๆ เมื่อกี้ครับมีเด็ก ๆ หลายคนอยู่ข้างในเขาเข้าไปเด็กๆก็ได้เล่น ได้ยิ้มกับเขามันเป็นรอยยิ้มเวลาสั้นๆในเต็นท์นั้นนะ 毋過最近替搜救犬捐錢捐物件的假新聞愈來愈濟，泰國政府就澄清，警方佮軍隊攏無接受抑是徵求相關的捐款，提醒民眾莫受騙。根據曼谷商業新聞的報導，政府正咧調查負責工程的中鐵十局，恐驚閣涉嫌以泰國人冠名入股，專案往司法程序進行，牽涉著外國人商業法、工業產品標準法，抑閣有投標的罪刑法。特別調查局局長已經下令特案處理。公視新聞綜合報導。